มันทำมิงกะละสี บอกสวัสดีแก่พราหมณ์เฒ่า พระบาทเจ้ากล่าวคาถาว่า กุสาลัง เทวะเม ดังนี้เป็นเขาโอทมแม่ ดูราท่านพราหมณ์ กุสาลัง อันว่าเฮาพระบาทก็บ่ต้องพยาธิอันใดก็ยังสบาย หายจากความทุกข์ยากสองประการนั้นแท้ดี เขาสาจะมากษาจะเลือกเพื่อยุงของป่าก็บ่มากลัว ใกล้ตนเฮาอาปีนี้ เฮาก็ยังชีวิตได้ไป บ่ค่อยสังด้วยกำลังอันแสวงหาลูกไม้ก็ยังพอได้สันบ่ขาดมูล ปลาหัวมันและลูกไม้ ก็ยังมีมากบ่ลำบาก ด้วยอันขัวแสวงหาชีวิตสัตว์เพียสาตัวนี้มีพิษในสติ ก็บ่หาบ่ได้ เพราะว่าเฮามาอยู่ป่าไม้ที่นี้แค่ไม่ดี สาอุปัทวา อันแต่สัตว์ทั้งหลายมีราชสีห์เป็นพระออกก็บ่เข้ามากระทำให้หาวีในที่ล่วงเขต เหตุว่าเฮาทรงเทศน์คมวิหาร ทำตายแท้หอดบ่คอย สังคมแม่ดูราท่านพราหมณ์ สัตตานุมาเส แต่เฮามาอยู่ที่นี่ได้ 7 เดือนบ่อ่อนบ่พาหมดด้วยอันใด เพราะว่ามีหัวมันเต็มไปด้วยความโศก เหตุว่าเฮาเคยบริโภคข้าวสารของกินดีสะอาด ผ้าไตร ทำบุพเพในกาลเมื่อก่อน บัดนี้เฮาพรกินลูกไม้เป็นอาหารบ่ขาด ต้องป่วยขาดมาห้อง เฮายังหมองใจเพียงนี้ เฮาเห็นเป็นผู้วิเศษ ทรงเพศราศี มีไม้เท่าเดินเข้ามาหา ถึงศาลาพันแล คันเป็นแขกอันนักหนากิริยา อันว่าแห่งพันใดโสดหวังประโยชน์ จันใดอันท่านลูกมาแต่ไกลมาหกอ่อนถอดแก้วศาลา ทั้งว่าอันทาระเบีย จงเข้าไปในศาลาห้องอ่ามปัจจา องค์จงเสียยังคงเข้าผู้ดีอันเห็นในศาลาห้องอ่ามบุญชา ท่านจงเหลือกินติสวิตา ยังหมากผักของหวานมาเทมาสร้างลูกเหลืองดีปิยา สาเนมาหาที่ต้องขาด มองมัวทั่วตนสุสะโกปี มีรสหวานสัทธายิ่งสิ่งงามเพิ่ม น้ำเย็นใสเจืองตาวิวา อันอยากตรงกายสี อันจึงให้ใช้ในงานอันทาวา อันนั่งที่ในตาละแสนปานได้ ส่วนสะโกเปียงอันหาเมื่อนั้นมา บรรโสสะโกเปียงก็กล่าวคำยามอันสนิทเตียงไปด้วยอุปมา เป็นในตาวายะถาวา เดหะปุราสัพพะกาลังเนีย ยังที่หลังนี้เป็นเขาองค์ถวาย พระเจ้า และศีลประกอบด้วยบารมี ธรรมอันยิ่ง สิ่งนั้นแม่น้ำทั้งห้า คงคายานา อธิราวดี สารภูมหิสา อันใหญ่กว้าง ได้แก่ทางอนุมาสัตว์ นานาทุกหมู่ เข้าไปอยู่อาศัย จักไปกินไปอาบ จักไปหาเมีย นานี้เพียงบ่มาก ไปหาก็บ่ขาด เพิ่งหวังสัพพะการังยังเต็มดี ทุกเมื่ออันนี้ แต่มีสันใดทาวัง อันว่า สมเด็จมหาราชเจ้ามีอริยสา นำไปด้วยคาถา โอ้ย การเรียนภาษาแล้วการทำเป็นคนดีมีอาการบ่ฮู้ดังนี้ แล้วจักฮู้กล่าวมุสาว่า ดังพระเวสสันดรนี้ก็หาบ่ได้แท้ดี เสียงบ่ดีเนาะ ตื่น